พี่น้อง ข่อยสมารู้ตนพระเอกหนึ่งรุ่งทิวาแท้ เจ้าของผลงานเพลง สรุปอ้ายเป็นหมาหัวเน่า สรุปเป็นชายเจ้าน้ำตา สรุปอ้ายนี่ซั่วสมา ที่ฮักแก้วตา ผู้บริหารวงหนึ่งรุ่งทิวาอำนวยสิน พี่น้องเอ๋ย เจ้าของผลงานเพลงสรุป สิไปทำสัญญาสู่อยู่สากล สิมีงานเข้าพะนะว่า ลาวโพสต์ก่อนหน้านี้ว่า ขอบคุณหนึ่งคิวงานสกลนคร ทำสัญญาพรุ่งนี้วันแสดงเดี๋ยวแจ้งนะครับ ว่าซั่นว่า อุ้ย ผู้ลางคนก็ให้เป็นกำลัง เขาให้กำลังใจ โอ้ย ดีใจด้วย ดีใจด้วยนะคะ หัวหน้าหนึ่ง ดีใจด้วยนะหนึ่ง หลายคนก็เข้าไปให้กำลังใจลาว พี่น้องเอ๋ย มื้อต่อมาถ่ายรูปหม่องแยกพังโคนแหม แล้วก็โพสต์ว่า ขับรถมาฮอดพังโคนแล้วก็ขับรถกลับ รู้ตนเจ้าของเด้เนาะ ว่าซั่นว่า เอ้า ขับรถฮอดพังโคนแล้วก็ขับรถกลับ รู้ตนเจ้าของเด้ เอ๊ะ ตกลงไปซื่อๆ แล้วบ่ได้เฮ็ดสัญญาติพี่น้อง ขับไปแล้วก็ขับกลับ 200 กิโลพุ้นเด้ หนองบัวพังโคน หนองบัวสกลนั่นน่ะ มันเกิดอีหยังขึ้น เขาเจ้าก็เข้าไปถาม บ่ได้เฮ็ดสัญญาติ เกิดอีหยังขึ้น ลาวก็บอกว่ากรรมการเขาเจ้าสิคุยกันใหม่ เพิ่นว่า เอ้า ไปฮอดแล้วคือสิให้คุยกันใหม่ มันบ่แม่นใกล้ๆ เด้ หนองบัวสกลมัน 200 กิโลพุ้นเด้ เกิดปัญหาอะไรทำไมขึ้นบัดนี้เนี่ย พี่น้องเอ๋ย โอ้ยเนาะ ซ่างเป็นแท้ เอาคุยกันใหม่ ให้กำลังใจเด้อ เอาหนึ่งรุ่งทิวาคือเก่าเด้อ เพิ่นอุตส่าห์ไปหาไปฮอดแล้ว พี่น้องเอ๋ย ว้าย คันเจ้าไปจ้างหมอลำคณะใหญ่ๆ เขาเจ้า คณะที่เขาเจ้ามีกำลังมีกระแส เขาเจ้าบ่ว่าสิมาฮอดเฮือนฮอดซานเฮาเด้อ เฮาต้องไปหาเขาเด้อ ไปฮอดลางเทื่อซุมเจ้าไปฮอดฟรีๆ ซื่อๆ เพราะว่าเพิ่นบ่มีคิวให้ คิวเพิ่นติดๆๆๆ กัน คันเป็นคณะดังๆ ปังๆ ทั้งมีกระแสทั้งโซเชียลเดี๋ยวเนี้ย อันนี้คณะเพิ่นมาหาเฮาฮอดหม่องฮอดที่ โอ้ย บัดเพิ่นมาฮอดแล้วบอกว่ากรรมการคุยกันใหม่ก่อน ตกลงกันบ่ได้เทื่อพะนะว่า โอ้ย รู้ตนให้พี่น้องเอ๋ย ก็จะบ่ฮู้ว่ามีปัญหาอีหยังกันเนาะ ในคณะกรรมการก็ได้ ก็อาจสิมีผู้เอา ผู้บ่เอา ผู้เห็นด้วย ผู้บ่เห็นด้วย เอาก็คุยกันดีๆ หรือปัญหาอะไรก็บ่รู้ มีคนมาคอมเมนต์ว่า มีปัญหาเกี่ยวกับราคาบ่ ว่าซั่น มีปัญหาว่าผู้นำอะไรทำไมกินหัวคิวบ่ แจ้งมาส่ำนี้ แล้วบัดนี้ไปจ่ายหมอลำแค่ส่ำนั้น ผู้นำกินหัวคิวบ่ เขาเจ้าเม้นมา เขาเจ้าเม้นมา พี่น้องเอ๋ย บางคนก็บอกว่าอยากให้หมอลำแต่ละคณะน่ะประกาศฟันธงไปเลยว่าคณะเจ้าของราคาเท่าใด ซุมจ้างสิได้ฮู้ชัดแจ้งว่าราคาเท่าใด ลางเทื่อมันก็พูดไม่ได้พี่น้องเอ๋ย จะบอกว่าคณะผมราคา 340,000 350,000 คณะผม 270,000 280,000 ประกาศฟันธงพัวไปบ่ได้เด้ ลางเทื่อมันขึ้นกับข้อตกลง เจ้ามีซี้น มีหมู มีบักหุ่ง บักหอย มีข้าวปลาหน้าน้ำเลี้ยงบ่ คันเลี้ยงเป็นอีกราคาหนึ่งเด้อ เจ้ามีเครื่องปั่นไฟอะไรทำไมให้บ่ อีกเป็นอีกราคาหนึ่งเด้อ บัดนี้นี่กา ระยะทางใกล้ไกล ระยะทางส่ำนี้ ราคาเท่านี้ ราคาใกล้ส่ำนี้ ราคาเท่านี้ ไกลเท่านี้ ราคาส่ำนี้ มันขึ้นกับปัจจัยหลายอย่าง เพิ่นก็เลยฟันธงพัวบ่ได้ ก็เลยต้องมาคุยกันก่อนว่าบ้านนี้เป็นเท่านี้เด้อ แล้วบ้านนั้นเป็นเท่านั้นเด้อ สินะ เมื่อราคาบ่ชัดแจ้งปุ๊บบัดเนี่ย คันผู้นำไปแต่เจ้าของ ไปแต่กำนัน ไปแต่ผู้ใหญ่บ้าน ไปตกลงราคา ว่าราคาส่ำนี้ ทางลูกบ้านเพิ่นว่า เอ้า บ้านนั่นคือจ้างเท่านั้น ก็สิมีปัญหากันบัดเนี่ย ว่าเจ้ากินหัวคิวบ่สินะ ฉะนั้นแล้วการจ้าง อย่าสู่ไปแต่ผู้นำ อย่าสู่ไปแต่กำนันผู้ใหญ่บ้าน ให้กรรมการลูกบ้านหลายๆ ผู้หลายคนไปนำกัน ไปรับทราบนำกันราคาเท่านั้นเท่านี้ เพื่อความโปร่งใสของเฮา เพื่อความสบายใจของเฮาพร้อม บรรดาผู้นำทั้งหลายก็ได้ ด้วยรักและเป็นห่วง ทั้งนี้ทั้งนั้นก็ให้กำลังใจกับหนึ่งรุ่งทิวาคือเก่านั่นล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ